ప్రైజ్ ద లార్డ్ ఎవ్రీవన్. లాస్ట్ వీకు కొన్ని మీటింగ్స్ ఉండి సువార్త పరిచర్లకు వెళ్ళలేకపోయాను. మనకు తెలిసిన అపార్ట్మెంట్ దగ్గర బైక్ పార్క్ చేశాను. ఒక గొప్ప అద్భుతం జరిగింది. ఏంటంటే మన యాంప్లిఫైర్ మిస్ అయిపోయింది. బండి ఎలాగుందో అలా ఉంది, కానీ దానిలో ఉండాల్సినటువంటి మన యాంప్లిఫైర్, మైక్ ఉంది, వైరింగ్ ఉంది, అంతా ఓకే. యాంప్లిఫైరే మిస్ అయిపోయింది. మనం ఇంతకుముందు వాడిన యాంప్లిఫైర్ వచ్చేసి 12 వాట్స్ యాంప్లిఫైర్, చిన్నది. ఇది వన్ మైక్ సెటప్ ఉంటుంది, మనం మాట్లాడుకోవడానికి, అనౌన్స్మెంట్ చేయడానికి వీలుగా ఉంటుంది. తర్వాత బ్లూటూత్ కనెక్షన్. ఇంకా మొత్తానికైతే మిస్ అయిపోయింది. కొత్తది తీసుకోవాల్సి వస్తుంది మనం. దేవునికి స్తోత్రం. ఈ యాంప్లిఫైర్ తీసుకున్న వ్యక్తి త్వరలోనే రక్షింపబడి చర్చిలో సౌండ్ ఇంజనీరింగ్గా మాట్లాడుతూ ప్రార్థన చేయగలరు.